হুনো, ইতা তুমার বেলকির মাত নানি বন্ধ করো, বুঝছো নি? এখনো বৈশাখ মাস আইছে না, আমি আমার বুঝিয়াও ডিম বুয়াইছি। আর মুরগে যুদি ডিম খাইলিতো, শুকলা তো থাকতো আছিল, জুঙ্গাত নাই। তে তো তুমি কুন কাম করছো, হাছা কথা কইলাও। ইয়া মালিক ডাকাতি, তে তো জুনেদে হাছাউ কইছে ডিম বুলাই। ই কাম কেনে করলাম বা শুনা, 2 টেকাত লোভ করিয়া না তো 2 দিন বাদে বাচ্চা দিলো নি। এরে, তুমি কিতা চিন্তা করো? তুমার তো আবার আমল খাইছত বালা না, আতাআতির অভ্যাস আছে। হায় রে হায়, চিল্লাইস না। সব জিনিস খালি চিল্লা। আমি তোর ডিমও দেখছি না, কিন্তু একটা জিনিস রং করিছি। কিতা করছো? গত কাইল রাইত প্রায় তো কুনু মানে কইব গিয়া 3টা। তুই খালি পেশাব করি আইয়া হুতিছত যখন, এর বাদে তো আমি ঘুমাই গেলাম, কইতে পারি না। ওয়াল্লা গো, আখতা দেখি নি চুরু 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 শব্দ, কই কে রে, চুর হামাই গেল নি। বাদে চাইলাম, চাইয়া দেখি চুর না। দেখা যায় কি জানোস নি? ও যে কালা উলো ওগু, ও গিয়া জুঙ্গার থাকি ডিম একটা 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 করি লইয়া লইয়া বারো। কিন্তু আমি আগে আটকাইতাম চাইলাম, কিন্তু পারছি না। আমি আক্কা চেষ্টা করছি, কইতাম, "এই, দূর, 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 সে, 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 সে।" তুমার মুখে দি জবান নুয়ার না, বুঝা গেছে, মানে, জুয়া ধরিয়া রাখি।